در پس خر گریه آخر خوانده‌اید، مرد آخر بی مبارک بنده‌اید. ওয়া, প্রত্যেকটা হাঁদানির ফরে মানুষে হাঁসিত ফারে। مرد آخر بی مبارک بنده‌اید. নেককার আপনার আসল মানুষ হুন্না হইত ফারন নি, যিবা ভবিষ্যতর মিক্কা খিয়াল গরে, আমার সামনে কবর, আমার সামনে হাশর ময়দান, আমার সামনে ফুলসরাত, আঁত্তুন আল্লার সামনে হাজর ফরিবো, খোঁজখোঁজর ফানির মইধ্যে আপনার এরকম ভাবে ফানি হাইবাল্লা যন ফরিবো, তইলে ইন বেগ্গিন যারা ভবিষ্যৎ চিন্তা গরে, ইবা অইলদে কি আসল মানুষ। آہ خوشا، آہ خوشا، آہ خوشا آہ دل کے آہ گریانِ او، آہ خوشا آہ چشم گریانِ او۔ ওই দিল বেশি ভালো, যে দিল আল্লাল্লাই হাঁদে, ওই চোখ বেশি ভালো, যেই চোখ আল্লাল্লাই হাঁদে। একতাল্লাই মেহেরুজ্জামান সাব আল্লার হাঁছে দোয়া গরের, ইয়া আল্লাহ, এন উগ্গুয়া আঁরে এন এক্কান দিল দন না, যে দিলে অনল্লাই সবসময় হাঁদে, অনে এন উগ্গুয়া আঁরে চোখ দন না, যে চোখে অনল্লাই হাঁদের। آہ چشم، آہ خوشا، آہ خوشا دل آہ کے گریانِ او، آہ خوشا آہ چشم کے گریانِ او۔ ইয়া আল্লাহ, এমন এক্কান আঁরে দিল দান গরন, যেই দিলে শুধু অনল্লাই হাঁদে। ইয়া আল্লাহ, এমন উগ্গুয়া চোখ দন, যেই চোখে অনল্লাই হাঁদে। بینی اندر خود به، بینی اندر، بینی اندر خود در، بینی اندر خود انبیا، بی کتاب و بی معید و استا। আমার কলবত যহন আল্লাহ পাকর নূর আই যাইবো গই, নমাজর নূর, দুরূদ শরীফর নূর, কোরআন তেলাওয়াতর নূর, সুবহানাল্লাহর নূর যহন আঁর কলবত আই যাইবো গই, আঁর অন্তরর চক্ষু খুলি যাইবো গই, তহন আঁই এই হাসপাতাল ফারা এই জাগাত্তুন বই বইয়রে আরশমালার সমস্ত বেগ্গিন আল্লাহ আঁরে দেখিবাল্লাই তৌফিক দান গরিবো। এই জাগাত বই বইয়রে আটলান্টিক মহাসাগরে মাছে খেলা গরেদ্দে আল্লাহ পাক আঁরে দেখিবাল্লাই তৌফিক দান গরিবো। সুবহানাল্লাহ। অনুরূপভাবে আল্লাহ পাক আসমান, জমিন, চন্দ্র, সূর্য, আকাশ, বাতাস, এই আদম আলাইহিস সালাতু ওয়াস সালামত্তুন শুরু গরি লক্ষ লক্ষ মানুষ দুনিয়া আইয়রে ইয়ান বাজার ইয়ান ভরপুর গইজ্জে। আস্তে আস্তে বাড়া শুরু অই গিয়ে গই। অইতে অইতে 1400 বছর ফরে আই গিয়ে গই। এহন আসরত অই গিয়ে গই। আসরর সময়, দুনিয়ারও আসরর সময়। আর আঁরা যারা দাড়ি এক্কান হালাত সাদা অই গিয়ে গই, আঁরাত্তুন আসরত অই গিয়ে গই। আসরত যহন অই গিয়ে গই, লাম্বা হাম উদ্দেশ্য লইয়রে যাইত ফাইত্তাম ন, লাম্বা হাম গরিত ফাইত্তাম ন, বড় হাম গরিত ফাইত্তাম ন। মানুষ যিবা চালাক, ইবা মৌলিক জিনিস, দরহারি দরহারি জিনিস গরিয়রে তৈয়ার অইবো দে কি মঅতর, যেহেতু মগরিবর সময় আর নাই, কিছুক্ষণ ফরে সূর্য ডুবি যাইবো গই। আঁরার মঅতর স্টেশন হাঁছে আইবো। আঁরার বউত বন্ধু বান্ধব সরফভাটাত 1998-ত্তুন হত জনর জনাজা ফরাইলাম, হত জনর জনাজা ফইল্লাম। আজি বেগ্গুন ফুরা মুরা শুই থাইক্কি। এই বড় বাজার আইস্যিল, বাজার হালি অইতে অইতে আস্তে আস্তে শেষ অই যার গই। তে একতাল্লাই সারা বিশ্বর মইধ্যে এহন মঅতর মিছিল চলের। মঅতর মিছিল, 53 লক্ষর উফরে মানুষ দুনিয়াত্তুন চলি গিয়ে গই। আঁরা অনরা কিছু মানুষরে আল্লাহ পাক এহনো জীবিত রাইক্যে। আল্লাহ আঁরারে বোনাস দিয়ে, আল্লাহ আঁরারে অফার দিয়ে। এই সময় আঁরা রাস্তাঘাটে, হাটে, বাজারে, পার্কে, সৈকতে, মার্কেটে নষ্ট ন গরি, বড়পীর সাব যেরকম দামি অইয়্যে, খাজা আজমিরি যেরকম দামি অইয়্যে, আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি যেরকম এবাদতর মাধ্যমে দামি অইয়্যে, খাজা শেখ বাহাউদ্দিন নকশবন্দি রহমতুল্লাহ আলাইহি যেরকম আল্লাহর এবাদত গরি দামি অইয়্যে, শেখ মুসলিহউদ্দিন সিরাজি যেরকম আল্লাহর এবাদতর দ্বারা দামি অইয়্যে, ফটিয়ার মুফতি সাব, বোয়ালি সাব হুজুর যেরকম আল্লাহর এবাদতর দ্বারা দামি অইয়্যে, আর রাঙ্গুনিয়ার মেহেরুজ্জামান সাব রহমতুল্লাহ আলাইহি যেরকম আল্লাহর এবাদত গরি দামি অইয়্যে, নানুপুরর সুলতান সাব জমিরুদ্দিন সাব রহমতুল্লাহ আলাইহি যেরকম এবাদত গরি দামি অইয়্যে, আঁর শেখুল ইসলাম হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি, আজল্লে খলিফা, আঁর রুহানি বাপ, হেফাজত ইসলামর আমির, হাটহাজারী মাদ্রাসার মুহতামিম সাব রহমতুল্লাহ আলাইহি, হযরত যেরকম এবাদত গরি দামি অইয়্যে, মেহলর মুফতি সাব যেরকম দামি অইয়্যে, আঁরা অনরা যেদ্দুর হায়াত আছে, এদ্দুর যদি আঁরা যদি সময়রে যদি দাম দিদ্দে অয়, বেশি বেশি যদি এবাদত গরিদ্দে অয়, বেশি বেশি কোরআন তেলাওয়াত গইল্লে আল্লাহ আঁরারে দামি বানাইবো। এ হতার প্রশ্ন তিন্নান পরীক্ষা গরিবার লাই আল্লাহ পাক রব্বুল ইজ্জত আঁরারে দুনিয়াত ফাটাইয়্যে। 1 নম্বর, الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا। ও দুনিয়ার মানুষ অল, তোঁয়ারারে একবার আঁই মারি ফেলাইর, আরেকবার জীবিত গরির, একবার মউত দির, আরেকবার জীবিত গরির দে কিয়ল্লা হইত ফারন নি? أيكم মানি أتم عقلا فهما। তফসিরে রুহুল মাআনির মইধ্যে তফসির লেখেদ্দে, তোঁয়ারার ভিতরে হন বেশি বুদ্ধিমান, হন বেশি চালাক, ইয়ান যাচাই বাছাই গরিবাল্লাই আঁই তোঁয়ারারে একবার মউত দির, আরেকবার তোঁয়ারারে আঁই জীবিত গরির দে, সুবহানাল্লাহ। অনে দোকানদারি গইত্তে লাইগ্গন ঠিক, কিন্তু কলবখান মৌলার মিক্কা রাইক্কন, الله حاضري، الله ناظري، الله معي। খেত গইত্তে লাইগ্গন দে বন্দা, কিন্তু কলবখান আপনার মালিকর মিক্কা লাগাই রাইক্কন। চাষ গইত্তে লাইগ্গন দে বন্দা, কলবখান মালিকর মিক্কা লাগাই রাইক্কন। চাকরি গইত্তে লাইগ্গন দে বন্দা, কলবখান মৌলার মিক্কা লাগাই রাইক্কন। আপনার ব্যবসা গইত্তে লাইগ্গন দে বন্দা, 24 ঘন্টা আঁর মৌলা আঁরে তো দেখের, الله حاضري، الله ناظري، الله معي، الله شاهدي، الله قائدي، الله معي। ইবা দুনিয়াই গরের ঠিক। চালাক হনে হইত ফারন নি, খেত গরের ঠিক। ফজরর যহন আজান অইয়ে, আল্লাহু আকবর, নামাজসান ফরের। জোহরর আজানত যা, আপনার আজান যেত্তে অই গিয়ে গই, জোহরর নামাজসান ফরি ফেলার। শহরত গিয়ে দে আপনার ব্যবসা বাণিজ্য গরিবাল্লাই। আসরর আজান অই গিয়ে গই, নামাজসান ফরি ফেলাইলাম। এশরাকর টাইমর মইধ্যে এশরাকখান ফরি ফেলাইলাম। চাশতর টাইমর মইধ্যে চাশতখান ফরি ফেলাইলাম। আওয়াবিনর টাইমর মইধ্যে আওয়াবিন নামাজসান ফরি ফেলাইলাম। তাহাজ্জুদর টাইমর মইধ্যে তাহাজ্জুদখান ফরি ফেলাইলাম। দুনিয়ার সাথে সাথে মানুষ ইবা আখেরাতর গাট্টিও তৈয়ার গরের, মউতল্লাই গরি তৈয়ার গরের। এই মানুষ ইবা অইলদে শরীয়তর মইধ্যে বুদ্ধিমান, ইবা অইলদে আকলওয়ালা, এই মানুষ ইবা বেশি বুদ্ধিমান। সুবহানাল্লাহ। الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا। 1 নম্বর তফসির। 2 নম্বর, أيكم أحسن মানে أيكم أي أورع من محارم الله। ও দুনিয়ার মানুষ অল, তোঁয়ারারে একবার মউত দির, আরেকবার জীবিত গরির দে কিয়ল্লা হইত ফারন নি? তোঁয়ারার ভিতরে হনে বেশিত্তুন বেশি সুদত্তুন বাঁচিত ফারো, ঘুষত্তুন বাঁচিত ফারো, টেন্ডারবাজিত্তুন বাঁচিত ফারো, চোগর গুনাত্তুন বাঁচিত ফারো, হানর গুনাত্তুন বাঁচিত ফারো, জবানর গুনাত্তুন বাঁচিত ফারো, আপনার গিবত শেকায়ত্তুন বাঁচিত ফারো। ইয়ান যাচাই বাছাই গরিবাল্লাই বুলিয়রে আল্লাহ পাক রব্বুল ইজ্জত একবার আঁরারে মউত দের, আরেকবার জীবিত গরে দে, সুবহানাল্লাহ। নম্বর 3, الذي خلق الموت والحياة ليبلوكم من أسرع إلى طاعة الله। তুঁই এরকম ভাবে হনে হাত্তুন কম্পিটিশন গরের, হাত্তুন হনে বেশি ইমানরে মজবুত বানাইত ফারে, হাত্তুন হনে নামাজর গাট্টি বেশি গরিত ফারে, হাত্তুন হনে বেশি দুরূদ শরীফর গাট্টি বেশি গরিত ফারে, হাত্তুন হনে বেশি কোরআন তেলাওয়াতর গাট্টি বেশি গরিত ফারে, হাত্তুন হনে বেশি আল্লাহর এবাদত গরিত ফারে। ইয়ানর মইধ্যে কম্পিটিশন লাগি গিয়ে গই, ইয়ানর প্রতিযোগিতা লাগি গিয়ে গই। এই মানুষ ইবা বেশি চালাক, যিবা বেশি বেশি এবাদত লইয়রে মৌলার দরবারত হাজির অইত ফারিবো। সুবহানাল্লাহ। بظاہر با ہمہ گفتہ شنودہ، ولی دل در دیگر جای گرودہ۔ بظاہر با ہمہ مردم نشستہ، بباطن ہمہ خاطر گذشتہ۔ দুস্ত আহবাব, অনে এরকম ভাবে চাষ গইত্তে লাইগ্গন, কিন্তু দিল্লান মৌলার মিক্কা রাইক্কন, الله حاضري، الله ناظري، الله معي। সরফভাটা বাজারত যেত্তে ঢুইকতে লাইগ্গন, হাজার হাজার মানুষ আছে, কিন্তু যদি অনে আল্লাহর মুহাব্বত আঁর দিলত, অনর দিলত যদি থাকে দে অয়, নবীর মুহাব্বত যদি আঁর দিলর মইধ্যে, অনর দিলত থাকে দে অয়, তইলে আঁই বাজারত ঢুকিবার সময় মইধ্যে আঁত্তুন দোয়া ইবা ফরিবো, ইয়াদ ফরিবো, لا إله إلا الله وحده لا شريك له، له الملك وله الحمد يحيي ويميت بيده الخير وهو على كل شيء قدير। 10 লক্ষ সওয়াব দিবো, 10 লক্ষ এরকম ভাবে গুনাহ মাফ অইবো, 10 লক্ষ আঁর অনর মর্তবা বাড়ি যাইবো গই, সুবহানাল্লাহ। শরীর ইয়ান, ইয়ান অইলদে কি হইত ফারন নি? ইয়ান অইলদে কি রে আপনার নূহ আলাইহিস সালাতু ওয়াস সালামর এক্কান কিস্তি। ইয়ান অইলদে এরকম ভাবে আঁর উগ্গা ফিজার, আল্লাহ ফিজারা বানাই দিয়ে দে, রুহ মইধ্যে রুহ, এই ফিজারার মইধ্যে রুহ ঢুকাই দিয়ে দে। 3 নম্বর অইলদে কি ইয়ান উগ্গা সরকারি মেশিন। 4 নম্বর ইয়ান এক্কান তাম্বু। 5 নম্বর অইলদে ইয়ান উগ্গা মাল কিছুদিনল্লাই মেহমান দিয়ে দে আল্লাহ পাক রব্বুল ইজ্জত। আর সমস্ত পৃথিবীর যত জানদার আছে, সমস্ত জানর বেগ্গিন লইয়রে আপনার এরকম সংযোগ অইলে কি আরশমালার লইয়রে? আঁরা বিদ্যুতর সংযোগ ফাইদ্দে কেন অইলে বিদ্যুৎ আপনার কাপ্তার লইয়রে সম্পর্ক আছে। কাপ্তার মেইন পাওয়ারত্তুন যদি আপনার বিচ্ছেদ গরি দেয় অয়, তইলে এত্তুন লাইট আলো বাইর অইতো ন। আঁরার আরশমালাত্তুন যদি আঁর আব্দুল্লাহর নাম হাডি দিলে, তইলে আঁর আপনার হাত চইলতো ন, চোগে দেইখতাম ন, হানে শুইনতাম ন, জবানে হইত ফাইত্তাম ন, ইবা যেত্তে আপনার সংযোগ বিচ্ছিন্ন গরি দিয়ে। সুবহানাল্লাহ। ইবা হার্ট অ্যাটাক অইয়ে দে ন উয়া। ইবা তো আরশমালাত্তুন সংযোগ বিচ্ছিন্ন গরি দি ফেলাইয়ে আব্দুল্লাহর। আব্দুর রহমানর আপনার ক্যান্সার রোগে মারা গিয়ে দে না। ইবা আরশমালার মইধ্যে আপনার সংযোগ বিচ্ছিন্ন অই গিয়ে গই। এতল্লাই একজনরে হার্ট অ্যাটাক হর, আরেকজনে আলসার রোগে আক্রান্ত হর, আরেকজনর নৌকা ডুবিয়রে মারা গিয়ে হর, আরেকজনর গাড়িত অ্যাক্সিডেন্ট অইয়রে মারা দিয়ে হর দে। আসলর মইধ্যে হতা কি হইত্তারন নি বাজি অল? আঁরা বেগ্গুনর আপনার রুহ অইলদে কি হার হাতর মইধ্যে, বড় গরি হন, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আঁরা বেগ্গুনর সমস্ত বেগ্গিন আরশমালার মইধ্যে কোয়ার্টার, আপনার সম্পূর্ণ বেগ্গিনর সংযোগ, আপনার মেইন হেডকোয়ার্টার গুরা এডে। যহন নাকি আঁর অনর নাম, এর মইধ্যে আপনার এরকম সংযোগ বিচ্ছিন্ন অই গিয়ে গই, আর আপনার দুনিয়ার মইধ্যে আঁই এরকম ফরি গেলাম বই। কিয়া আপনার কিছু দিনর ভিতরে, আপনার কিছুক্ষণর ভিতরে মৌলার দরবার মইধ্যে রুহ ফক্ষী উড়িয়রে মৌলার দরবারত যাইবো গই। এই নূহ আলাইহিস সালাতু ওয়াস সালামর কিস্তি ইয়ান সরফ ভাড়া রাখি যন ফরিবো। এই সরকারি মেশিন ইয়ান সরফ ভাড়া রাখি যন ফরিবো। এই তাম্বু ইয়ান সরফ ভাড়া রাখি যন ফরিবো। এই আপনার এরকম ভাবে আপনার মেহমান আইস্যিলে, এই কিছুদিনল্লা মেহমান আইস্যিলে শরীর ইয়ান আপনার রাখি যন ফরিবো। তইলে এহন মসলা ঠিক গরন। 60-70 বছর যে আঁই এরকম আম খাইলাম, কাঠল খাইলাম, জাম খাইলাম, বড় বড় মাছ খাইলাম, আপনার তইলে ইন বেগ্গিন এই মেশিন ইয়ান, সরকারি মেশিন ইয়ানল্লাই, যিয়ান আঁই এর মইধ্যে রাখি যন ফরিবো। একমাত্র উড়াই যাইবো দে রুহ ফক্ষী, একমাত্র রুহ ফক্ষী মৌলার দরবারর মইধ্যে যাইয়রে ফোঁছি যাইবো গই, সুবহানাল্লাহ। তইলে আঁই যদি এই নূহ আলাইহিস সালাতু ওয়াস সালামর কিস্তি ইয়ানল্লাই যদি এরিম্মা গেজা দিদ্দে অয়, তইলে আঁরার শরীলর ভিতরে এমন এক্কান, এমন হতগুলা জিনিস আছে, বাম ফাশত দুধর 3 আঙ্গুলর নিচে আছে কলব, কলবর রং অইলদে সাদা, ডান ফাশত 2 আঙ্গুলর নিচে আছে রুহ, রুহ অইলদে হালা, নাভির নিচে আছে দে নফস, সিনার মইধ্যে আছে দে সির, কফালর মইধ্যে আছে খফি, মাথার সুজা তালুর মইধ্যে আখফা। ইনরে আঁরা বাইন মুরিদর ভাষার মইধ্যে লতাইফে সিত্তা হয়। এক্কানর নাম কলব, আর এক্কানর নাম রুহ, আর এক্কানর নাম নফস, আর এক্কানর নাম সির, আর এক্কানর নাম খফি, আর এক্কান আখফা। ইন বাজি আম খাইলে, কাঠল খাইলে, জাম খাইলে, কলবর গেজা অইতো ন। কলবর গেজা কি, বগর বরি বরি হন না বাবার, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। দেইক্কন নি ভাইয়া? কলমা শরীফ ফড়িলে কলবর গেজা অইবো, কলব খুশি অইবো, রুহ খুশি অইবো, নফস খুশি অইবো, সির খুশি অইবো, খফি খুশি অইবো, আখফা খুশি অইবো। কুরআন তেলাওয়াত গরিলে কলবর গেজা অইবো, কলবর খাইদ্য অইবো। দুরূদ শরীফ ফড়িলে কলবর গেজা অইবো, সুবহানাল্লাহ ফড়িলে কলবর গেজা অইবো, কলবর খাইদ্য অইবো। নফল নামাজ ফড়িলে কলবর গেজা অইবো, আপনার রুহর গেজা অইবো। যত এবাদত গরিবেন, তত কলবর গেজা অইবো, মানে কলব খুশি অইবো, রুহ খুশি অইবো, নফস খুশি অইবো। আস্তে আস্তে কলবর মইধ্যে আইতে আইতে যাইতে নূর ভর্তি অই যাইবো গই। তহন চান্দরা চোখের সামনে দেখিলে বাম পাশে ন দেখন, আল্লাহ পাক অনর অন্তরর চক্ষু খুলি দিবো। অন্তরর চক্ষু যহন খুলিবান, এই সরফ ভাড়ার মারিত্তুন বই বইয়রে আরশমালা ফইয্যন্ত দেখিত ফারিবান, এই জাগাত্তুন বই বইয়রে আটলান্টিক মহাসাগর ফইয্যন্ত আল্লাহ পাক অনরে দেখিবার লাই তৌফিক দান গরিবো। সুবহানাল্লাহ। এরিম্মা কলব আল্লাহর হাঁছে মাগন গই না উয়া। در پس خر گریه آخر خنده‌اید، مرد آخر بھی مبارک بنده‌اید. ওয়া, প্রত্যেকটা হাঁদানির ফরে মানুষে হাসিত ফারে। مرد آخر بھی مبارک بنده‌اید. নেককার আপনার আসল মানুষ কুন্না হইত ফারন নি, যিবা ভবিষ্যতর মিক্কা খিয়াল গরে। আমার সামনে কবর, আমার সামনে হাশর ময়দান, আমার সামনে ফুলসরাত, আঁত্তুন আল্লাহর সামনে হাজর ফরিবো, খোঁজ খোঁজর ফানির মইধ্যে আপনার এরকম ভাবে ফানি খাইবাল্লা যন ফরিবো। তইলে ইন বেগ্গিন যারা ভবিষ্যৎ চিন্তা গরে, ইবা অইলদে কি আসল মানুষ। خوشا، آه آہ خوشا آہ دل کے آہ گریانِ او، آہ خوشا آہ چشمِ گریانِ او۔ ওই দিল বেশি ভালো, যে দিল আল্লাহর লাই হাঁদে, ওই চোখ বেশি ভালো, যেই চোখ আল্লাহর লাই হাঁদে। এ হতার লাই মেহেরুজ্জামান সাব আল্লাহর হাঁছে দোয়া গরের, ইয়া আল্লাহ, এন উগ্গুয়া আঁরে এন এক্কান দিল দন না, যে দিলে অনর লাই সব সময় হাঁদে, অনে এন উগ্গুয়া আঁরে চোখ দন না, যে চোখে অনর লাই হাঁদে। آہ خوشا دل آہ کے گریانِ او، آہ خوشا آہ چشم کے گریانِ او۔ ইয়া আল্লাহ, এমন এক্কান আঁরে দিল দান গরন, যেই দিলে শুধু অনর লাই হাঁদে। ইয়া আল্লাহ, এমন উগ্গুয়া চোখ দন, যেই চোখে অনর লাই হাঁদে। بینی اندر خود انبیا، بے کتاب و بے معید و استا۔ আমার কলবত যহন আল্লাহ পাকর নূর আই যাইবো গই, নমাজর নূর, দুরূদ শরীফর নূর, কোরআন তেলাওয়াতর নূর, সুবহানাল্লাহর নূর যহন আঁর কলবত আই যাইবো গই, আঁর অন্তরর চক্ষু খুলি যাইবো গই, তহন আঁই এই হাসপাতাল ফারা এই জাগাত্তুন বই বইয়রে আরশমালার সমস্ত বেগ্গিন আল্লাহ আঁরে দেখিবার লাই তৌফিক দান গরিবো। এই জাগাত বই বইয়রে আটলান্টিক মহাসাগরে মাছে খেলা গরেদ্দে আল্লাহ পাক আঁরে দেখিবার লাই তৌফিক দান গরিবো। সুবহানাল্লাহ। ও, এ হতার লাই আল্লাহর হাঁছে হাঁদন গই। আল্লাহ হদ্দে, বন্দা, আঁই তোঁয়ারে সময় দিয়ি, তুই হাঁদো, হাঁদইন্না হমি গিয়ে গই উয়া। ফটিয়ার মুফতি সাব রহমতুল্লাহ হাঁদইন্না আছিল, নানুপুরর সুলতান সাব রহমতুল্লাহ হাঁদইন্না আছিল, আঁর মেহেরুজ্জামান সাব রহমতুল্লাহ হাঁদইন্না আছিল, হাটহাজারী মুহতামিম সাব রহমতুল্লাহ হাঁদইন্না আছিল, নানুপুরর জমিরুদ্দিন সাব রহমতুল্লাহ হাঁদইন্না আছিল। আজিয়া দুনিয়াত্তুন হাঁদইন্না গিয়ে গই, আল্লাহ হদ্দে আঁই ওই বন্দারে বেশি দেইত ফারি, যে বন্দা আঁর দরবারর মইধ্যে আঁর লাই হাঁদে, ওই চোখ বেশি মহব্বত গরি, যেই চোখে আঁর লাই হাঁদে, ওই দিলরে বেশি মহব্বত গরি, যেই দিলে আঁই রব্বুল আলামিনর হাঁদে। সুবহানাল্লাহ। الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا। তইলে উয়া, আঁর অন্তরর চক্ষু খুইল্যে দে ইয়ান কেনে বুইজ্জুম? হদ্দে হুজুর, চামড়ার চোখে দে সামনে দেখিলে ফিছনে ন দেখি, ডাইনে দেখিলে বামে ন দেখি, তইলে অন্তরর চক্ষু খুইল্যে দে ইয়ান কেনে বুঝিবান? ইয়ান অইলে তিন্নান নান্নান নিদর্শন আছে। إذا دخل النور انشرح الصدر। বন্দার কলবত যহন নমাজর নূর ঢুকি যাইবো গই, কোরআন তেলাওয়াতর নূর ঢুকি যাইবো গই, দুরূদ শরীফর নূর ঢুকি যাইবো গই, নফল নামাজর আপনার নূর ঢুকি যাইবো গই, এবাদতর নূর যহন বন্দার কলবর মইধ্যে যেত্তে টাঙ্কি, কলবর যেত্তে টাঙ্কি ফুরি যাইবো গই, انشرح الصدر, তহন আল্লাহ পাক রব্বুল ইজ্জত বন্দার কলবরে ফাড়ি দিবো, বন্দার চোখ, অন্তরর চক্ষু খুলি দিবো। বন্দা তহন আয়নার মইধ্যে যেরকম ধানর শীষ দেহা যায়, মানুষর ছবি দেহা যায়, এই বন্দা দুনিয়ার মইধ্যে বই বই সমগ্র বিশ্ব দেখিবার লাই তৌফিক দান গরিবো। সুবহানাল্লাহ। এরিম্মা চোখ মাগন গই না উয়া, এরিম্মা কলব আল্লাহত্তুন মাগন গই না, এরিম্মা কলব দান গইজ্জিল দে বুজুর্গ অলি অলরে। তইলে কেনে বুঝিবান? 1 নম্বর, এই অন্তরর চক্ষু হাত্তু খুলি গিয়ে গই, যার ভিতরে তিন্নান জিনিস আই গিয়ে গই। 1 নম্বর, تجافى عن الدهر الغرور, বন্দার কলবত যহন আল্লাহ পাকর আপনার নূর আই গিয়ে গই, বন্দা দুনিয়াত্তুন আস্তে আস্তে আলগ অই গিয়ে গই। ইবা দুনিয়ার মানুষর লই হতাবার্তা হমি গিয়ে গই, মানুষর লইয়রে মিলামিশা হমি গিয়ে গই, হানা ফিনা হমি গিয়ে গই, ঘুম হমি যার গই। আস্তে আস্তে ইবা হদ্দে এরকম ভাবে, আঁত্তু তো দুনিয়াই ভালা ন লাগে, আঁই তো মৌলার হাঁছে যাইয়ুম বই, আঁই মৌলার লইয়রে সাক্ষাৎ গইজ্জুম বই। মৌলা আপনার এরকম ভাবে, شجر میں خضر میں تیری رنگ بو ہے، جدھر دیکھتا ہوں ادھر تو ہے تو ہے۔ আল্লাহ, মৌলা হদ্দে ইবা হডে? গাছর মিক্কা চাইলে তো আল্লাহরে দেহা যায়। আমন গাছর মইধ্যে আমন মা, আপনার রস মিষ্টি হনে দিয়ে, নারকেল গাছর ভিতরে মিষ্টি হনে দিয়ে, লেচুর প্যাকেট হনে গরি দিলো, কলাউয়ার প্যাকেট হনে গরি দিলো, হাট্টলর ভিতরে মিষ্টি হনে দিলো, হাট্টলর প্যাকেট হনে গরি দিলো, ধান তো অর মইধ্যে আপনার জমিনর মইধ্যে রুইলা, ও কেতিয়াল, কে তুঁই গরো না নাই, نحن تزرع أنتم تزرعون نحن الزارعون। কেতিয়াল তুঁই নে আঁই, খেত তো আঁই গইল্যাম, আঁই ধানর প্যাকেটটা গরি দিলাম, বেগ্গিন প্যাকেট গরি গরি দিলাম দে বন্দা, একমাত্র আঁরে স্মরণ গরিবার লাই, আঁর মারফত হাসিল গরিবার লাই, আঁরে এবাদত গরি বন্দা, তুই লাভবান অবি দে। সুবহানাল্লাহ ফইল্লে আঁর হনো লাভ নাই, তোর লাভ। আঁই তো ফাক আছি, তুই নাফাক। সুবহানাল্লাহ ফরনর দ্বারাই বন্দা, তুই নাফাক বন্দা, ফাক পবিত্র অই যাবি গই। সুবহানাল্লাহ। بر زباں تسبیح در دل گو خر، ای چنین تسبیح در دل کی اثر. تندرستی گر نباشد، تندرستی گر نباشد، شیر و شکر زهر است، محبوبه گر خوش نباشد، بستر گلخوار است. انتظار کرتے کرتے چشم گریاں چہ مجھے، راہ نشیں مجھ کو بنایا، اے میرے دلدار۔ অনে ফরন না বাবারা, لا إله إلا الله، لا إله إلا الله। আজিয়া ফইত্তে মনে ন হদ্দে বাবারা, একবার কলমা শরীফ ফরিবান, আল্লাহ 4000 গুনাহ মাফ গরি ফেলাইবো। আর যখন আপনার কলমা ফইত্তে ফইত্তে বলে আরশমালার মইধ্যে কুটি লইতে, একবার বন্দা যখন কলমা শরীফ ফরে, আরশমালার মইধ্যে বলে কুটি লইতে, আল্লাহ হদ্দে হেঙ্গুরি লরর গা, হদ্দে ইয়া রব্বুল আলামিন, তোঁয়ার উগ্গা বান্দা জমিনর মইধ্যে কলমা শরীফ ফরা শুরু গইজ্জে, যতক্ষণ ফইজ্জন্ত মাফ নার, ইবার সমস্ত গুনাহ মাফ ন অয়, আঁই কুড়িও স্তব্ধ অইতাম ন। বন্দার সমস্ত গুনাহ মাফ অই যাইবো গই, আরশমালা কুড়ি বলে বন্ধ, আপনার লড়া বন্ধ অই যাইবো গই। সুবহানাল্লাহ। جو بیش کو سکھاتا ہے آداب خود گاہی، جو بیش کو سکھاتا ہے آداب خود گاہی، کھیلتے ہیں غلاموں پر اسرار شہنشاہی۔ 1 নম্বর অইলদে বন্দার কলব, বন্দা যখন আল্লাহত্তুন আস্তে আস্তে এরকম দুনিয়ার লইয়েরে সম্পর্ক বিচ্ছেদ গরি ফেলার, মওলার লই কেনে সাক্ষাৎ গরিবো, ইয়ান যখন আই গিয়ে গই, তইলে বুঝিবান দে বন্দার কলবর মইধ্যে নূর আই গিয়ে গই। 2 নম্বর অইলদে نباتنا دار الخلود। ও দুনিয়ার মানুষ অল, যেই বন্দা আল্লাহর লাই এরকম ভাবে ফইত্যেক জনর লাই আঁর আল্লাহ হুর গেলমান অপেক্ষা গরের, শরাবর নাহার অপেক্ষা গরের, আঙ্গুরর বাগান অপেক্ষা গরের, আপনার এরকম ভাবে জান্নাতর মইধ্যে সমস্ত নাজ ও নিয়ামত বেগ্গিন অপেক্ষা গরের দে দোস্ত আহবাব অল। বন্দার কলবত যখন আল্লাহর নূর আই গিয়ে গই, বন্দা ইবা আস্তে আস্তে এই ফিকিরত ফরি গিয়ে গই, আল্লাহ আঁরে যে হুর গেলমান রাইক্কে, ইন আঁই কেনে ভোগ গইজ্জুম, শরাবর নাহার আঁই কেনে ভোগ গইজ্জুম, দুধর নাহার আঁই কেনে ভোগ গইজ্জুম, জান্নাতর মইধ্যে যে সমস্ত নিয়ামত দাত আল্লাহ পাক আঁরার লাই রাইক্কে ইন কেনে ভোগ গইজ্জুম, এই ফিকিরর মইধ্যে ফরি গিয়ে গই, তইলে বুঝিবান দে বন্দার কলবর মইধ্যে আল্লাহ পাকর আপনার নূর, কুরআনর নূর, এবাদতর নূর বন্দার কলবর মইধ্যে আইয়রে বন্দার কলবর টাঙ্কি ফুরাই গিয়ে গই, সুবহানাল্লাহ। 2 নম্বর। 3 নম্বর, الاستعداد للموت قبل النزول। বন্দা মওতর আগে আগে ইমানরে আপনার ফরিফূর্ণ তৈয়ার গরি ফেলাইয়ে, বানাই ফেলাইয়ে। নমাজর গাট্টি তৈয়ার, রুজার গাট্টি তৈয়ার, হজর গাট্টি তৈয়ার, দুরূদ শরীফর গাট্টি তৈয়ার। মলকুল মওত যে হনো সময় এলে হনো অসুবিধা নাই। এই বন্দা ইবা আপনার এরকম ভাবে সাথে সাথে মওলার দরবারত যাইবার লাই দ্বিধাবোধ গইত্তো ন, সাথে সাথে মওলার দরবারত যাইবার লাই তৈয়ার অই যাইবো গই, সুবহানাল্লাহ। হযরত জিবরাইল আলাইহিস সালাতু ওয়াস সালাম হদ্দে, ইয়া রাসূলুল্লাহ, মলকুল মওত তো যে দরজার মইধ্যে হাজের, অনুমতি চার। তহন বলন দে, আইবার লাই অনুমতি চার, হদ্দে অনুমতি দঅ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। বলন দে, ইয়া রাসূলুল্লাহ, আঁই জীবনর মইধ্যে হনিকারে সালাম ন গরি। আজিয়া প্রথমবার অনরে সালাম গইল্লাম দে। আল্লাহ পাক রব্বুল ইজ্জত অনরে আঁর হাছে দুইয়ান অফার দিয়রে ফাটাইয়ে। এক্কান অইলদে কি, অনে যদি এই দুনিয়ার মইধ্যে থাকিবার লাই চঅন দে অয়, অনে আজীবন থাকিত ফারিবান, আল্লাহ অনর লাই দোয়া গরিবো। আর যদি যাইবার লাই চঅন দে অয়, তইলে ইয়ানও অনর লাই বলিয়রে এখতিয়ার। তই মলকুল মওতে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আর জিবরাইলর মিক্কা চার, জিবরাইল, এহন আঁই দুইয়ানত্তুন হন্নান সিদ্ধান্ত গইজ্জুম? আঁই কি দুনিয়ার মইধ্যে থাকি যাইয়ুম বই, না আল্লাহ লইয়রে সাক্ষাৎ গরিবাল্লা যাইয়ুম? হন্নান? ওই যেহেতু জিবরাইল আলাইহিস সালাতু ওয়াস সালাম, মিকাইল আলাইহিস সালাতু ওয়াস সালাম, ইসরাফিল আলাইহিস সালাতু ওয়াস সালাম, উন সব সময় আল্লাহর আশেপাশে থাকে, ইতারা আল্লাহ পাকর মেজাজ, আল্লাহ হন শানত আছে, কি অবস্থাত আছে, ইতারা বুঝিত ফারিবো। তহন জিবরাইল আলাইহিস সালাতু ওয়াস সালাম ফরমা, বলন দে, ইয়া রাসূলুল্লাহ, এই মুহূর্তর মইধ্যে আঁই আরশমালাত্তুন আইলাম দে, আল্লাহ পাক রব্বুল ইজ্জত সাজিয়রে অনর লাই অপেক্ষা গরের, অনর লেকা চার, অনর মুলাকাত চার। কি অর্থ? দুনিয়ার মইধ্যে থাকন্নান অনর ন চার, অনে আপনার এরকম ভাবে মওলার দরবারর মইধ্যে যাইবার লাই আল্লাহ পাক রব্বুল ইজ্জত এরকম ভাবে আল্লাহর ইচ্ছার, সুবহানাল্লাহ। এন হনর সাথে সাথে মলকুল মওতরে হদ্দে, তুঁই কিছু অপেক্ষা গরো। আজরাইল, জিবরাইল আলাইহিস সালাতু ওয়াস সালামরে হঅ, আল্লাহর দরবারর মইধ্যে যঅ, আঁই তো এরকম ভাবে এহন ফায়সালা গরি ফেলাইলাম, আঁই তো যাইবার লাই তৈয়ার আছি। ফুসার গরো আঁর উম্মতর কি অবস্থা অইবো, আঁর উম্মতর কি অবস্থা অইবো, এক্কানা ফুসার গরো। সাথে সাথে জিবরাইল আলাইহিস সালাতু ওয়াস সালাম, ইয়া রব্বুল আলামিন, অনর হাবিব তো অনর হাছে আইবার লাই তৈয়ার অই গিয়ে গই, কিন্তু উম্মতর কি অবস্থা অইবো, এ হতাল্লা বুলি আঁরে ফাটাইয়্যে। বলন দে আল্লাহ পাক রব্বুল ইজ্জত জিব্রাইল আলাইহিস সালাতু ওয়াস সালাম হইলান দে, ও আমার জিব্রাইল রে, আমার হাবিবরে হইবান দে, আঁই উম্মতরে একিলা ছাইত্তাম ন। আমার হাবিব আঁর হাছে আইয়নর ফরে উম্মতর জিম্মাদারি আঁই আল্লাহ পাক স্বয়ং এরকম ভাবে জিম্মাদারি লই ফেলিলাম। সুবহানাল্লাহ। এই জাগাত্তুন হুকুম মসলা হল অইয়্যে। 1 নম্বর হইদ্দে ও ভাইয়ল, দুনিয়ার মইধ্যে শয়তানর ধুকাত ফরিয়রে বউত মানুষ সুদর গুনা গইজ্জে, ঘুষর গুনা গইজ্জে। এই আল্লাহর নবী যদি আপনার ইয়ান যদি আপনার ফায়সালা যদি ন গইত্তো দে বাজিয়ল, ইতারা শুয়োর অইয়রে দুনিয়াত্তুন মারা যাইতো। যারা বদমাশি গইজ্জে, নফসর ধুকাত ফরিয়রে, শয়তানর ধুকাত ফরিয়রে, ইতারা আপনার বাঁদর অইয়রে মারা যাইতো। আল্লাহ পাক রব্বুল ইজ্জত আপনার এরকম আল্লাহর নবী হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আপনার সিদ্ধান্ত গরি ফেলাইয়্যে দে, ফায়সালা গরি ফেলাইয়্যে, এ হতাল্লাই উম্মত বড় বড় গুনা গরদ্দে, আল্লাহ পাক রব্বুল ইজ্জত ফেরউনর মতো ডুবাইয়রে ন মারের। বড় বড় গুনা গরদ্দে, কারুনর মতো ধসাইয়রে ন মারের। বড় বড় গুনা গরদ্দে, নমরুদর মতো লেংড়া মুষা দিয়রে ন মারের। আল্লাহ পাক রব্বুল ইজ্জত হদ্দে, আঁর বন্দা নফসর ধুকার মইধ্যে ফরিয়রে, শয়তানর ধুকাত ফরিয়রে বন্দা, আঁরে ন বুঝি আপনার গুনা গরি ফেলাইয়্যে দে। কিন্তু আঁই 1 বছর, 2 বছর, 60-70 বছর, 80 বছর ফইয্যন্ত বন্দা অপেক্ষা গরির। তারফরে তো মউতর আগে আগে যদি একবার ফরো দে, ফরো না বাবারা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। একবারও যদি বন্দা তুই কলমা শরীফ যদি ফরস দে, আঁই তোর 80 বছরর গুনা মাফ গরিয়রে ফবিত্র গরিবল্লা আঁই তোরে জান্নাত দান গইজ্জুম দে, সুবহানাল্লাহ। কেন রহমান, কেন রহিম, কেন গফফার, কেন মৌলা। অবা, এ হতাল্লাই হাজি এমদাদুল্লাহ মুহাজির মক্কি রহমতুল্লাহ আলাইহি ফরমাদ্দে, ভারতবর্ষর মইধ্যে উগ্গুয়া লালাজি বনাইয়া আছিল। ইবা বনাইয়া, বনা হাম গইত্তো। তইলে ইবারে একদিন দেখেদ্দে জান্নাতর মইধ্যে গেইটর সামনে। হাজি এমদাদুল্লাহ মুহাজির মক্কি রহমতুল্লাহ আলাইহি ফুছার গরে, এ বনাইয়া, তুঁই তো এরকম ভাবে বনা হাম গইত্তা, তোঁয়ারে আজিয়া জান্নাতর গেইটর মইধ্যে দেহা যার দে, কি ব্যাপার? বলেন দে হজরত রে, অনরা যে কলমা শরীফ ফরন, মউতর আগে আগে আল্লাহ পাক রব্বুল আঁর জবানত্তুন কলমা শরীফে বাইর গরাইয়্যে, এ হতাল্লা আল্লাহ পাক রব্বুল আঁর সমস্ত গুনা মাফ গরি ফেলাইয়্যে, আল্লাহ আঁরে জান্নাত দান গইজ্জে দে, সুবহানাল্লাহ। جب عشق سکھاتا ہے آداب خودآگاہی، کھیلتے غلاموں پر اسرار شہنشاہی۔ এ হতাল্লা আল্লাহ চাদ্দে, کام خود موقوف زار دلا، بے تضرع، بے تضرع کامیابی مشکلا۔ ওয়া, আঁর জরুরত, আঁর আপনার, আঁর কামিয়াবি, আঁর সফলতা কিসের উঅরে দারমদার হইত ফারন নি? চোগর ফানির উঅরে দারমদার। ছোঁড়ো বাইচ্চা যদি হাঁদের দে, মা দুধ দে, আসমান যদি হাঁদের দে, আপনার বৃক্ষ লতা ফাতা ইন বেগ্গিন এরকম ভাবে আপনার কি অই যাগই? আপনার তাজা অই যাগই। ও দুনিয়ার মানুষ অল, আপনার গুনাগার বন্দা, ফাপিষ্ঠ বন্দা যখন আমার দরবারর মইধ্যে জার জার যখন হাঁদো, আপনার ছোট বাইচ্চারে যেরকম মা আপনার ডাকিয়রে দুধ দে, আসমান হাঁদিলে যখন বৃক্ষ লতা ফাতা যেবে এরকম ভাবে বেগ্গিন তাজা অই যাগই, আঁর গুনাগার বন্দা যখন জার জার যখন হাঁদে, আঁই বন্দার কলবর মইধ্যে অহংকারী গুনা, হাসদর গুনা, শিরিকর গুনা, বেদাতর গুনা, চোগর গুনা, হানর গুনা, জবানর গুনা, সমস্ত গুনা বেগ্গিন ফরিষ্কার গরিয়রে আঁর বন্দার কলবরে আঁই ফরিষ্কার গরি ফেলাই, তাজা গরি ফেলাই। সুবহানাল্লাহ। ألا إن في الجسد مضغة إذا صلحت صلح الجسد كله وإذا فسدت فسد الجسد كله ألا وهي القلب। ও দুনিয়ার মানুষ অল, তোঁয়ারার আপনার শরীলর ভিতরে এমন এক্কান গোস্তর টুকরা আছে, যিয়ান ভালো থাকিলে তোঁয়ারার সমস্ত শরীল ভালো থাকিবো, ইয়ান যদি নষ্ট অদ্দে, তোঁয়ারার সমস্ত শরীল নষ্ট অইবো। ইয়ান অইলদে আঁরার কলব, অনরার কলব। সুবহানাল্লাহ। 60 বছর ফইয্যন্ত, 70 বছর ফইয্যন্ত আম হাইলাম, কাট্টল হাইলাম দে হন হারলাই? নূহ আলাইহিস সালাতু ওয়াস সালাম কিস্তি ইয়ানল্লাই। ইয়ান তো সরফ ভাড়া রাখি যন ফরিবো। ইয়ান তো সরকারি মেশিন, সরফ ভাড়া রাখি যন ফরিবো। ইয়ান তো উগ্গা ফিজেরা, রুহ ফক্কিরে ঢুকাইবাল্লা বানাইয়্যে দে আল্লাহ পাক রব্বুল ইজ্জত। এই সরকারি আপনার ফিজেরা ইয়ান বেত রাখি যন ফরিবো। এই ফিজেরার খাইদ্য দিলাম, নূহ আলাইহিস সালাতু ওয়াস সালামর কিস্তিরে খাইদ্য দিলাম। আঁর আল্লাহ, আল্লাহ পাক রব্বুল ইজ্জত আঁরার ভিতরে দে কলব দিয়ে, এক্কান রুহ দিয়ে, রুহর গেজাতে ন দিলাম। এ হতাল্লা সমস্ত বুজুর্গ অলি অলে আপনার কলবর গেজা দের, রুহরে গেজা দের, আল্লাহু আল্লাহ, হন না বাবারা, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। কি রে উয়া? অ মোরগে মালিক চিনে, মোরগে শেষ রাতিয়া মৌলারে ইয়াদ গরের, কবুতরে বাক্কুম বাক্কুম হইয়রে মৌলারে ইয়াদ গরের, পশু পক্ষী গাছর ডালির মইধ্যে আইয়রে চুঁ চুঁ গরিয়রে মৌলারে ইয়াদ গরে। আঁর মোরগে যদি আঁই মালিকরে যদি চিনিত ফারের দে অয়, কবুতরে যদি আঁই মালিকরে চিনিত ফারের দে অয়, পশু পাখিয়ে যদি মৌলারে চিনিত ফারের দে অয়, ও আমার বন্দার বান্দি, তোঁয়ারার লাই আসমান বানাইলাম, জমিন বানাইলাম, চন্দর দিলাম, সূর্য দিলাম, আপনার এরকম ভাবে সব কিছু, আপনার এরকম ভাবে আগুন বাতাস বেগ্গিন দিলাম দে বন্দা, তোঁয়ারত্তুন এক্কানা মনে ন হর নে, এই আঁই মৌলারে ইয়াদ গরিবার লাই এক্কানা লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আই মুরগে হর।